মনো অয় না, তওবার কথাও মনো অয় না। ওয়াজর মজলিসর মধ্যে আওয়ার বাদে মেসাব অকলে যে সময় দুরূদ শরীফ পড়ইন, লগে অইয়া দুরূদ শরীফ পড়া অখান নসিব অইয়া থাকে। একলা একলা মনো অয় না তওবা করা, কিন্তু ওয়াজর মজলিসর মধ্যে আইলে মেসাব অকলে ওয়াজ শেষে দোয়া এখান করইন। আর কইন, "ও কথা আল্লাহ, জিন্দেগিত যত গুনা করছি, জানিয়া অজানিয়া, লুকাইয়া দেখাইয়া, ছোট বড়, ইচ্ছায় অনিচ্ছায়, জিন্দেগির গুনা খানাইন্তা আল্লাহ আমরারে মাফ খান্তা করি দেও।" অখান কওয়া অয়, হুনা অয়, আর আমিন কওয়া অয়। আল্লাহর দরবারো অখানতাও যদি কবুল অই যায়, মানষর লাগিয়া অটাও তওবা অইয়া থাকে। ওয়াজর মজলিসর মধ্যে আইলে মানষে কুনু সময় কুনু এখান কথা হুনবো, হুনার বাদে মানষর জীবনর তুমুল পরিবর্তন আই যায়। কুনু মানষে কুনু এখান কথা হুনবো, আখতা ডর হামাইবো, বদআমালি ছাড়ি দিবো, নেক আমলর মধ্যে লাগি যাইবো, নামাজ পড়া আরম্ভ করি দিবো, তওবা করা, গুনার মাফি চাওয়া আল্লাহর দরবারো শুরু করি দিবো। ওয়াজর মজলিসে মানষরে ইকরান করতো পারে। যাই হোক, আমি এক আয়াতে করিমা তিলাওয়াত করছি, যে আয়াতর মধ্যে আল্লায় ইমানদার অকলরে কইছইন, দুনিয়ার সারা মানষরে আল্লায় কইছে না। মানুষ, বহুত জাতি মানুষ আছইন, খ্রিস্টান আছইন, জৈন আছইন, নেপালি আছইন, ইহুদি আছইন, মিজু আছইন, রিয়াং আছইন। কিন্তু সারার মাঝ থাকি বাছনি করি আল্লাহর জাতে ফরমাইছে, "ইয়া আইয়ুহাল্লাযীনা আমানুযকুরুল্লাহা যিকরান কাসীরা।" হে ইমানদার অকল, তুমিতাইন আল্লাহর জিকির করো, কমাইয়া নায়, বেশ করি করতায়। কওয়া ইখান কার? ইখান অইলো আল্লাহর। জিকিরর মধ্যে ফায়দা বেশি, উপকার বেশি। মানুষ দুনিয়ার কারণে উপকৃত অয়, আর আখেরাতর কারণে উপকৃত অয়। আল্লাহর জিকির করবায়, বেশ করি করবায়। মিজাজ বানাইতাম আল্লাহর জিকির করা, তসবিহাত আদায় করা, কুরআন শরীফ তিলাওয়াত করা, আর আল্লাহর জিকির করা। ইটা আদত বানানি লাগে, মিজাজ বানানি লাগে, অভ্যাস বানানি লাগে। যদি অভ্যাস না থাকে, তে আখেরাতর জিন্দেগি লাগিয়া মানুষ ফকির অই যাইবো, মিসকিন অই যাইবো। জিকির করা সুজা, তসবিহাত আদায় করা সুজা। এরলাগি অগু আল্লায় আমরারে কইছইন বেশ করি করবার কথা। লা ইউকাল্লিফুল্লাহু নাফসান ইল্লা উসআহা। আল্লায় যে জিনিস মানষে বহন করতো পারতো নায়, ইগু আল্লায় মানষর উপরে আল্লায় চাপাইয়া দেয় না। যেগু মানষে করিয়া যাইতে পারবো সহজভাবে, অগু আল্লায় মানষর উপরে দিয়া দিছইন। যেমন জিকির করা হালকা মুখা জিনিস আর পাতলা মুখা জিনিস, জিনিসটা সুজা। এরলাগি আল্লায় কইছইন, অগু বেশ করি করো। আর ইগু বেশ করি করলে ফায়দা বন্দার বেশি। দুনিয়ার মধ্যে দেখবা, হুরু হুরু জিনিস, কুটি কুটি বারিক বারিক জিনিস, কিন্তু ইতার দাম আর মূল্য খুব বেশি আল্লাহর দরবারো এবং দুনিয়ার মানষর কাছে। যেমন সোনা, রূপা, হীরা, মণিমুক্তা, জৌহর, ইতা তুড়া তুড়া জিনিস অইতে ইতার দাম বেশি, টেকা বেশি পাওয়া যায়। সোনার কাছে নিয়া দেন, এক ঢের টেকা দিলেও সোনা তখন নিয়া দিলাও তারে। আল্লাহর জিকির ইতা অউলা হুরু হুরু, বারিক বারিক, ছোট ছোট, কিন্তু আল্লাহর কাছে কিমত আর দাম ইতারও ইতা অইলো খুব বেশি। এরলাগি অগু আল্লায় কইছইন, বেশ করি তুমিতাইন করো, আল্লাহর জিকির করো। ইয়াদ রাখিও, যেন তনে মানে মনে মানে যে কুনু এক বুজুর্গর রশিত ধরিয়া, ফাগড়িত ধরিয়া, তওবাতিল্লা করিয়া, আর তসবিহাত আদায় করার অভ্যাস অটা বানাও। আল্লাহর জিকির করার অভ্যাস অগু বানাইলে, জোয়ানকিত অভ্যাস অগু যদি বনি যায়, আদত অই যায়, আর ই মিজাজ যদি বনি যায়, তে ই মানুষ মরবার সময় আল্লাহর জিকির করি করি মরবো। ইলা বেজান মানুষ দেখা গেছে, বেজান মানুষ দেখা, অউ দিনো না থুর আমি গেছলাম, অনো বেটিন কয়জন বয়ত উঠলাম, বয়তর ফায়দার কারণে আমি কইয়ার। অউ এক বেটি মানুষ, আমি নিজে গেছি, অউ বেটিন কয়জন বয়ত অইছইন, এতুর লগর এক বেটি মানুষ, কিছু মুরব্বি মুখা মানুষ, অউ বেটি বয়ত অইছইন, অউ তুড়া কানো মারা গেছইন। মসজিদর ইমাম সাব এইন কইলা বুলে, আপনার গেছে এক বেটি বয়ত অইলা কয়জন, আর এতুর লগর এক বেটি অনো অউ কয়দিনকুর ভিতরে মারা গেছইন। আর বেটি মারা যাওয়ার সময় কইতরা, অউ আমার কথা কইতরা, বুলে, "অমুক হুজুর তো দারো আইছইন, তাইন তো অনো উবাত, তাইন আমার বায় চাই রইছইন", তসবি অতা পড়িবার কথা কইতরা। আর অউ বেটিয়ে হাছাউ, তারা রুহানি আইছে তো হয়তো দেখা পড়ছে, আল্লায় তার দেখাইছে। আর বেটি অউ কইতরা হুজুর আইছইন, অউ তো দারো বওয়াত, আর তসবি পড়িতরা, তসবি পড়িতরা, অউ তসবি পড়ি পড়ি বেটির ইন্তেকাল অইগেছে। এরলাগি মুরিদ না অইলে, বয়ত না অইলে, শয়তানে রাহবরি করা শুরু করি দেয়। আর একজন ধরি লইলে শয়তান অগু হরি যায় গিয়া। শয়তানে মাইর, লাঠি, ডান্ডা, বন্দুক, গুলা বারুদে হিতা ডরায় না। শয়তানে একমাত্র ডরায় আল্লার জিকির অখান ডরায়, তওবা ইস্তেগফার অতা ডরায়। কুনু মানুষ বয়ত অইয়া খালি ছয় তসবিটাও যুদি আদায় করে, হুসেন আহমদ মদনী রহমতুল্লাহ আলাইহি ফরমাইছলা, "جس نے چھ تسبیح کو ادا کیا، اس کا بیڑا پار ہو گیا۔" কুনু মানুষ বয়ত অইয়া ছয় তসবিটাও যুদি আদায় করে, সকালে 100 বার সুবহানাল্লাহ, সুবহানাল্লাহ কয়, মাগরিবর বাদে আবার সুবহানাল্লাহ, সুবহানাল্লাহ 100 বার কয়, ডেইলি 200 বার অইবো, মাসো 6000 বার অইবো, বৎসরে গিয়া 6 বার 72,000 বার অইবো। আখেরাতর মধ্যে কবরর লাগি বাক্কা সামান তার জোগাড় অইযিবো গিয়া। ছয় তসবির মধ্যে আছে ইমানর কলিমা, যে কলিমার মরবার সময়, ইন্তেকালর সময় মানষে যুদি পড়ে, তে জন্নতর ফয়সালা দেওয়া অইয়া থাকছে, "من كان آخر كلامه لا إله إلا الله دخل الجنة।" যে মানষে মরবার সময় শেষ শ্বাস ছাড়ের, বাদে আর কুনু কালাম অরছে না, আর অউটা লা ইলাহা ইল্লাল্লাহ কইছে, আর অউ মানুষ মারা গেছে, আর কুনু মাত নাই, ই মানুষ জন্নতর মধ্যে যাইবো। আর ই কলিমা অউ মানষে কইবো, তার মুখে দিয়া আইবো, আসান অইবো, সুজা অইবো। যে তার জীবদ্দশায় লা ইলাহা ইল্লাল্লাহর জিকির দে, লা ইলাহা ইল্লাল্লাহ ই তসবিরে সকালে 100 বার পড়িছে, ছয় তসবির মধ্যে আছে, বিকালে 100 বার পড়িছে, ডেইলি 200 বার, মাসো 6000 বার, বছরো 6 বারো 72,000 বার, আর অলা 6 বছর, 10 বছর আদায় করছে। ই মানুষ যে সময় মলকুল মউত ফিরিস্তা দেখবো, মউতর টাইম কাছাই গেছে গিয়া, অউ হে তার পড়িবো, আপনা আপনি পড়বো, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ পড়ি পড়ি মানুষ মারা যাইবো। যুদি অভ্যাস থাকে না, তে শয়তানে ধাক্কা মারি দিবো, শয়তানে ঠেলা মারি দিবো, কলিমা পড়তে দিতো নায়। মোবাইলর খেল তামাশা মানষে যুদি দেখে, খেলা ধুলা ইতার দিকে যুদি থাকে বেশ মনোযোগ দিয়া জোয়ানকি বয়সো জিন্দেগির মাঝে, তে সারা খেলা নেলা শয়তানে সামনে মানষরে মউতর টাইমো ধরি দেয়। আর মানষরে কলিমা পড়বার সুযোগ ইগু দেয় না, মানষরে চান্স দেয় না, মানষরে ইটা ভুলাই দেয়। আর কুনু মানুষ শেষে গিয়া দেখা যায় আনা কলিমায় আপনার মারা যায়। এরলাগি মোবাইল সোবাইল অউ যে ছবি টবি, পিকচার, গান বাজনা, খেলা ধুলা, ইতাত বেশ মনোযোগী অইও না, ইতাত বেশ ঝোঁক দিও না। তুমারে মউতর সময় ঠেকাই লইবো, তুমারে ইমান থাকি হটাইবার হে চেষ্টা রাখবো। দুনিয়ার খেলা ধুলা সারানি তুমার সামনে ধরি থুই অইবো। আর তুমার যুদি জিকির করার অভ্যাস থাকে যুদি, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবর, তুমি ইতা যে সময় কইবা, ইতা পড়াত থাকলে শয়তান ধারা লইতো পারে না। ইতা জিকিরো থাকলে শয়তান হবায় হরিয়া থাকে। শয়তানে ই সময় বড় ডরায়। শয়তানে ই সময় কুনু দখল নিতো পারে না ই পড়নেওয়ালার কাছ থাকি। এরলাগি আল্লাহ তাআলায় কইছইন কিতা, "উযকুরুল্লাহ যিকরান কাসীরা।" আল্লার জিকির করো, বেশ করি করো। আর কুনটাও যুদি পারো না, কমপক্ষে বইত খালি ছয় তসবিটাও যুদি তুমি আদায় করি করি যাও, ছয় তসবির মধ্যে দেখবা ইস্তেগফার আছে 100 বার সকালে, বিকালে আছে 100 বার। আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি, সকালে 100 বার, বিকালে বাদাল মাগরিব আর 100 বার, ডেইলি 200 বার তুমি ইস্তেগফার কররায়। তুমার গুনা মাফ অইয়া, তুমার গুনা মাফ অইয়া অইয়া যার। আর তুমার তওবা করার অভ্যাস আছে, তুমার তওবা করার আদত আছে, তুমি অউ তওবা করি করি হারিয়া মারা যাইবা। শেষে দুরূদ শরীফ আরো 100 বার আছে। اللهم صل على سيدنا مولانا محمد وعلى آله وصحبه وبارك وسلم كما تحب وترضى، عدد ما تحب وترضى। অউ যেন দুরূদ শরীফ আছে, খালি ছয় তসবিটা আদায় করো। সকালে 100 বার দুরূদ শরীফ তুমার পড়া অইবো, বিকালে 100 বার তুমার অইবো, ডেইলি 200 বার অইবো, মাসো 6000 বার অইবো, বছর 6 বার 72,000 বার অইবো। আর এর মাঝে আরো যুদি পড়ো, তুমার সামান আখেরাতর কারণে ঢের আগাড়ি জমি যাইবো। তুমি নেককার অইযিবায়, নেক মানষর দফতরর মধ্যে তুমার নাম অইযিবো, তুমিও অলি আল্লাহ অইযিবায়। আল্লাহর জিকির করলে এখানে আম মানুষও বালা, অলি আল্লাহ মানুষ বনি যিতে পারে। আলিম মানুষে বলে আল্লাহ আল্লাহ, যত বড় আলিম অউক, আল্লাহ আল্লাহ করিন না তে, তাইনও আল্লাহর অলি অওয়া মুশকিল অইযিবো গিয়া। আল্লাহর জিকির না করলে, তসবিহাত আদায় না করলে, মানুষ আল্লাহর করিব অইতো পারে না, আল্লাহর মায়ার বনতো পারে না। জিকিরর দ্বারা মানুষ আল্লাহর ধারা লইলায়, জিকিরর দ্বারা মানষর মারিফত হাসিল অইযায়, জিকিরর দ্বারা মানষর দিল সাফ অইযায়। আর জিকির করলে কিতা অয়? সাইনজানি নতুন চমৎকার একটা আব যুদি থাকে, রাস্তার অনো তুমি যুদি রাখি থইও, বিকাল টাইমে তুমি দেখবায়, ধুলা বালু পড়িয়া আস্তা আব অলা অন্ধকার অইছে, চেহারা চাইলে দেখা যায় না, মুখ চাইলে দেখা যায় না। ভিজা গামছা এখান আনিয়া আর একবার ফুস মারো, দেখবায় আস্তা আয়না সাফ অইগেছে, পরিষ্কার অইগেছে। মানষে যে সময় আল্লাহ আল্লাহ করে, আল্লাহর জিকির করে, দুরূদ শরীফ পড়ে, তখন এই যে আবর মাঝে ভিজা গামছা দি টান মারা অয়। আর আল্লাহর জিকির করলে দিলো নূর আয়। যেমন পানির একটা গ্লাস আছে, সাফ মুখা পানি গ্লাসর মধ্যে আছে, এক কাতরা দুধ ঢালি দেও, দেখবায় পানির রং বদলি দিবো। আরেক কাতরা দুধ ঢালো, পানির রং দুধর দিকে মাইল অওয়া আরম্ভ অইবো। আরেক কাতরা দুধ দেও, আরো থুড়া দুধ দেও, আরো থুড়া বেশ দেও, আস্তা পানি বদলিয়া দুধর রঙে রঙ্গিত অইযায়। শেষে আইয়া মানষে দেখে যুদি, কইবো, "ইনো তো দুধ এক গ্লাস রাখা।" পানির রং বদলি গেছে, পানির কালার বদলি গেছে গিয়া, পানির কালার বদলিয়া দুধর রঙে রঙ্গিত অইয়া উঠিছে। মানষর দিল অলা আল্লাহর জিকির করলে আল্লাহর রং, আল্লাহর নুরানি রঙে রঙ্গিয়া উঠে। তুমি যে সময় একবার আল্লাহ কইবায়, নূরর এক ঝলক তুমার দিলর মধ্যে যাইবো। তুমি যে সময় সুবহানাল্লাহ একবার কইবায়, নূরর আরো থুড়া ঝলক তুমার অন্তরর মধ্যে যাইবো। তুমি যে সময় আলহামদুলিল্লাহ কইবায়, নূরর আরেক ধাক্কা, নূরর আরেক কাতরা, নূরর আরেক ফুটা তুমার কলবর মধ্যে যাইবো। যে সময় 100 বার, 100 বার করি আদায় করবায়, বহুত নূর তুমার কলবর মধ্যে যাইবো, দিলর মধ্যে যাইবো, দিলর মধ্যে আরাম আইবো, দিলর টেনশন সরবো, আর মনর শান্তি আইবো, দিলর সুকুনত আর তামান্না যেটা যে আছে, অগু তুমার আইতে থাকবো। মানষে আল্লাহ জিকির বেশি করি করলে দুনিয়াত আর কুনু জিনিসরে হে ভয় করে না। দুনিয়ার মালর লগর মানষর মহব্বত কমি যায়, জমিনর লগর মহব্বত কমি যায়, টেকার লগর মহব্বত কমি যায়। মানষর জিকিরর লগে, জিকির করার কারণে আল্লাহর মহব্বত, আল্লাহর রসুলর মহব্বত মানষর দিলর মধ্যে আই যায়। আর মানষর দিল থাকি যে সময় দৌলতর মহব্বত হরি যায়, কমি যায়, তখন মানুষ আরামর জিন্দেগি আর শান্তির জিন্দেগির মধ্যে পড়ি যায়। এর লাগি ভাই অকল, আল্লাহর জিকির করিও। মাতি তো বেজানউ মাতি, মাতর অভ্যাস আমরার আছে। মোবাইল ইউজ করি, ইটার আমরার অভ্যাস আছে। আমরা খাই কারবার করি, ইটার আমরার অভ্যাস আছে। ব্যাপার ব্যবসা বাণিজ্য করি, ইটা আমরার অভ্যাস আছে। হকলতারউ অভ্যাস আছে, কিন্তু জিকিরর অভ্যাসটা নাই। এইনউ অইছে আমরার সমস্যা। দেখো, আল্লাহর জিকির যুদি করো না, তে মুর্দা দিলওয়ালা অইয়া মরবায়। হাদিসও আছে, "মাসালুল্লাযী ইয়াজকুরু রাব্বাহু ওয়াল্লাযী লা ইয়াজকুরু রাব্বাহু মাসালুল হাইয়্যি ওয়াল মাইয়্যিতি।" কইছে, যে মানষে আল্লাহর জিকির করে, এই মানুষ জিন্দা থাকে, যে মানষে আল্লাহর জিকির করে না, এই মানুষ মুর্দা থাকে। মাছ দেখবায় পানিত থাকলে মাছে লড়াচড়া করে না, মাছ শান্তির মধ্যে থাকে, ইদিকে হিদিকে দৌড়ায় না, পানিত নিমরণ অইয়া বই রয়। কিন্তু অউ মাছ অগুরে আপনে ফারো তুলো, শুকনাত তুলো, দেখবায় খালি লাফালাফি, ছটফট করে ফালায়, জ্বলা পয়দা অই যায়, বুঝা যায়। মানুষও অলা, যে সময় আল্লাহর জিকির করে না, তসবিহ আদায় করে না, দুরূদ শরীফ পড়ে না, তিলাওয়াত করে না, নামাজ পড়ে না, তখন মানষর দিল অগু অউ অলা একটা পরেশানির মধ্যে, একটা অশান্তির মধ্যে, একটা বেচৈনির মধ্যে থাকে। এর লাগি আল্লাহর জিকির কত, "ওয়াজকুর রাব্বাকা কাসীরান ওয়া সাব্বিহ বিল আশিয়্যি ওয়াল ইবকার।" আল্লায় কোরআন শরীফর মধ্যে খালি বারবার ইতা কইন কি, জিকিরর কথা বেশ করি করো, সকালে করো, বিকালে করো, বেশ করি করো। ফায়দা কার? ফায়দা অইলো বন্দার। আল্লাহর জিকির করিও, বেশ করি করিও, তসবি এক এক গেছা লইও, 20 টেকা লাগে তসবি। এই তসবির উছিলায় আল্লায় জন্নতি বানাইলিতো পারে। এই তসবির উছিলায় আল্লাহর মুকররব বনি যাইতেগি পারো। এই তসবির উছিলায় তুমি আল্লাহর মায়ার বনি যাইতেগি পারো। তসবি ছাড়া, আল্লাহর জিকির ছাড়া মানুষ আল্লাহর করিব অইতো পারে না। জনাব রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অভ্যাস কিলা আছলো? كان يذكر الله على كل حين। আমরার নবী যাইন, মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, আল্লার নবী সাল্লাল্লাহু আলাইহি সাল্লামে সদা সর্বদা আল্লার জিকির করতা, সব সময় আল্লার জিকির করতা। দরকার পড়লো মাতিলা, আর এ ছাড়াইয়া আল্লার নবী সাল্লাল্লাহু আলাইহি সাল্লামে খালি জিকির করতা। আমরা খালি মাতি, নবী অকলে খালি জিকির করতা। যত আম্বিয়া কেরাম আলাইহিস সালাতু ওয়াস সালাম অকল গেছইন, উম্মতর লগে দরকারি কথা অকল কইছইন, দরকার পড়ছে নসিহত করছইন, দরকার পড়ছে ওয়াজ করছইন, দরকার পড়ছে তবলিগ করছইন। এ ছাড়াইয়া বাকি সময় যেতা আছলো, খালি আল্লার জিকির করতা, খালি আল্লার জিকির করতা। দাউদ আলাইহিস সালাতু ওয়াস সালামে করতা, জবুর যে সময় পড়িতা, আল্লার জিকির যে সময় করতা, দুনিয়ার পাখি অকল আইয়া ডানা বিস্তার করিয়া, তান দারো আইয়া অউ অলা উড়াউড়ি, উড়াউড়ি করতা ডানা বিস্তার করিয়া। জবুর যে সময় তিলাওয়াত করতা দাউদ আলাইহিস সালাতু ওয়াস সালামে, পাহাড়ে অউ অলা আপনার তান লগে অইয়া, আর অউ অলা দাউদ আলাইহিস সালাতু ওয়াস সালামর লগে জবুর পড়ার মধ্যে রইতো। আকাশর পাখি, আকাশর জানুর, দাউদ আলাইহিস সালাতু ওয়াস সালামে যে সময় জবুর পড়িতা, অউ সময় আইয়া তারা দারো উবা রইতা। যে সময় কাটিয়া থইলা, বন্ধ করি থইলা, তারা হরিয়া যাইতাগি। জঙ্গলর পশু পক্ষী পর্যন্ত আপনার ইটা আন্দাজ পাইছে যে শান্তি আল্লার জিকিরর মধ্যে অইয়া তা অইলো। আল্লার জিকির করিও, ঠগ খাইও না, ঠগা খাইবায়, পস্তাইবায়, কান্দিবায়, চকুর পানি যাইবো, কিন্তু কাম অইতো নায়। এলকুর জিন্দেগি জিকির করার জিন্দেগি, ই জিন্দেগি তসবিহাত আদায় করবার জিন্দেগি, ই জিন্দেগি আল্লার ইবাদত বন্দেগি করার জিন্দেগি। ই জিন্দেগি রইবো নি? ইখান যাইবো গিয়া, একটা টুস করি যাইবো গিয়া। তুমি যে সময় মারা যাইবায়, তুমার নামাজ পড়া বন্ধ অইযিবো, জিকির করা বন্ধ অইযিবো, তিলাওয়াত করা বন্ধ অইযিবো। যতবেলা জিন্দা আছো, নামাজর চান্স আছে, জিকির করার চান্স আছে, আল্লার ইবাদত বন্দেগি করার চান্স, সুযোগ, সুবিধা সবটাউ আপনার আছে। আল্লার জিকির ইতার মধ্যে খালি নূর। জিকিরর শব্দ যেটা, সুবহানাল্লাহ কইন, আলহামদুলিল্লাহ কইন, লা ইলাহা ইল্লাল্লাহ কইন, আল্লাহু আকবর কইন, ইস্তেগফার পড়ইন, দুরূদ শরীফ পড়ইন, সারার মধ্যে খালি নূর হারায়। জিকিরে নূর ছাড়িবো তুমার কলবর মধ্যে, দিলর মধ্যে। তুমি তারে যে সময় পাঠ করবায়, তুমার মুখ দি জবাজবি করবায়, জবান দি উচ্চারিত করবায়, তখন জিকিরে তার নূর ছাড়িবো তুমার মাঝে। কুরআন শরীফ নূরময়, কুরআন শরীফ তিলাওয়াত করলে কুরআনর নূর তুমার মধ্যে আইবো, কুরআন শরীফর বরকত তুমার মধ্যে আইবো, কুরআন শরীফর ফয়েজ তুমার মধ্যে আইবো। তিলাওয়াত না করলে তো ঘরো তাড়িয়া থইও, কুরআন শরীফ তার আছে আছে, তার থাকবো। তুমি কুচ্ছু কিন্তু কুরআন শরীফ পাইতায় নায়। তুমি কুরআন শরীফ পাইতে অয় যুদি, তে তুমি তিলাওয়াত করা লাগবো, তুমি চাওয়া লাগবো, আত দি ছোয়া লাগবো, সময় দেওয়া লাগবো। তখনই তুমি কুরআন থাকি নূর পাইবায়, কুরআন থাকি ফয়েজ পাইবায়, বরকত পাইবায়। তসবির শব্দ অকল কিতাবর মধ্যে লেখি থইছইন, শব্দ অতা অতা, ইতারে তুমি যুদি পড়ো না, ইতার তনে তো নূর তুমার মধ্যে তো আইতো না। তুমি যুদি পড়ো, তখন তো ইটা তার নূর অগুরে আপনার ছাড়িবো। লিল প্যাকেটর মধ্যে যুদি রাখি থইও, ইগুরে পানির মধ্যে তুমি যুদি না ডালো, তে লিলে তুমারে কালার দিতো না। লিলে তো তুমারে কালার দিবো অউ সময়, যে সময় তারে প্যাক থাকি বার করিয়া বালটির পানিত যে সময় তুমি ডালিবায়, অউ লিলে তার রং বাসবো, হে আপনার দেখা দিবো, হে অস্তিত্বর মধ্যে আইবো। অলা জিকির যেটা যে আছে, ইগুরে তুমি যুদি না পড়ো যুদি, তে ইগুর নূর তুমার দিলো চিত্রিত নায়, তুমার দিলর মধ্যে আইতো নায়, কলবর মধ্যে আইতো নায়। এরলাগি হাদিসে কুদসির মধ্যে আছে, "أنا مع عبدي ما ذكرني وتحركت بي شفتاه।" আমি আমার বন্দার সঙ্গে থাকি যত সময় পর্যন্ত বন্দায় তার হুট আর তার ঠুট জিকিরর দ্বারা লাড়াচাড়া করতে থাকে। অর্থাৎ আল্লার সাহায্য, যত সময় তুমি জিকির করতে থাকবায়, আল্লার সাহায্য, আল্লার মদত থাকবো। হউ, কেউ চিনছে না, বনগ্রামর মখন শেখ, ই বেটা পাড়ো জঙ্গলো হামাইয়া আল্লাহ আল্লাহ করছইন। আমরা কিছু কদর বুধ অইছে, বন্দো মাঝখানো নেরাউলিত বইয়া বেটারে লইয়া আল্লাহ আল্লাহ করছে। আম মানুষ অইলে কিতা অইলো, ই লাইনর আগুয়াইল মানুষ এ বেটা আছে। তাইন কইতা আমরা, "তুমি তাইন মৌলভী সাব, মেসাব অকলটা কিলা?" বুলি, "ই মেসাব না মৌলভী সাব না, ইতা একটু থও, ইতা তুমি মাতিও না, তুমার যেখানে নেছো, ওখানে তুমার ছাড়বো।" বন্দো হউ নেরাউলিত আলিত বইয়া, আমি খুব সম্মান ইজ্জত দিছি আমি, খুব সম্মান ইজ্জত দিতাম মখন ঠাকুররে, হকল মানষে আন্তাজ পাইছে না। কইন ইট কাটার বেটা, হতা বেটা, হতা বেটা, ইগুর মধ্যে কি জৌহর আছলো, কে চিনি পাইছে? অউ বন্দো নেরাউল ডাঙ্গা বাগর বন্দো আমি লইয়া বইছি, কুনু সময় মসজিদো লইয়া বইছি, কুনু সময় বইছি। বেটার ভিতরে মাল আছলো, কিন্তু আম মানুষ হিসাবে মানষে যৌব করছে না। বউত আউলিয়া আল্লাহ মানুষ আছিল বেটা। অউ বোয়ালিপাড়ো অনো কবরর পাড়ো গিয়া জিয়ারত করছে, আও জিয়ারত করছে না, আমারে আইয়া কইলা, "ইয়া আল্লাহ, কবরর পাড়ো গিয়া জিয়ারত করলাম, আর যেতা চিক চিল্লা হুনলাম, মইয়তর হুনিয়া তো আমার ডর হামাই গেছে।" আমি কইলাম, "বাদে কিতা করছো?" বুলে, এক বাড়িত গিয়া আমি কইছি বুলে, "ওই কবর ইখান কার?" "অমুকর।" বুলে, "সদকা কইরা তো অতা অতা করো।" কবরর খবর লই ফালাই দিতো, অতা টের পাইছইন নি মানষে? সৈয়দ আহমদ পীর সাবর কবরো হনো বেটা জিয়ারতো গেছে, আমি কইলাম, "জিয়ারতো গিয়া কিতা পাও?" বুলে, "সৈয়দ আহমদ পীর সাবরে পাওয়া যায়, দুনিয়াত যেলা পাঞ্জাবি লাগাইয়া বইয়া আছলা, ঠিক সেই সুরতে, সেই নমুনে আমি তানে দেখতে পাই।" কওসর মাথা বেটার বউত বাড়াইল আছলো, জঙ্গলে টঙ্গলে গিয়া আইয়া বেটা আল্লাহ আল্লাহ করছে। কইলা, "হো, বুকা অইলো রে ভাই, গিয়া জঙ্গলো গিয়া বেটা আল্লাহ আল্লাহ করে, ফাড়র ভিতরে হামাইতে হামাইতে ফাড়া জাগা ভিতরে গিয়া আপনার হামাই গেছইন গিয়া। অউ সময় পথ পাইন না।" উস্তাদ আছলা রতনপুরি হজরত আলাউদ্দিন শেখ, তাইন আছলা, বেটা পথ পান না, পথ চিন্তা করে, আত্মা হুনে রতনপুরি হুজুরে আওয়াজ দিরা বুলে, "ভাই বেটা, চিন্তা করে হবা ডাইনি দি যায়, এমনে পথ পাইবে।" হাজর ডাইনি দি যাওয়া শুরু করছইন, অউ তো গিয়াউ আপনার পথ পাইলিলা। আল্লায় রুহানি হাইসতে মানষরে বউত কিছু করি হারি আপনার দিলা। জিকির করলে জঙ্গলর বাঘুনে কথা হুনে। এক পীর বেটা, মুরিদ বেটা পীর সাবর বাড়িত গেছে, গিয়া হারি আওয়াজ দিলো, "পীর সাব কানো?" ঘরর বেটিয়ে কইলা, "পীর সাব অনো খুজারাইন, হউ হবায় দি যাও, জঙ্গলে দি গেছইন।" জঙ্গলে দি গিয়া যাইতে যাইতে কইলো, "কুন পথে গেছইন?" ওবা গিয়া পাইলিছে পীর সাবরে। পীর সাবরে অনো পাইয়া হারিয়া কইলো, দূর থাকি দেখে জঙ্গলর বাঘে ফিটওলা বাঁকা করি তুই উঠছে, তাইন দরুন মুঠা খালি বুঝাই দিতরা। এ বেটা দূর থাকি কইলো, "হুজুর, বাঘুনির ফিটিত আপনে দরু বুঝাই দিতরা, ইগে যুদি আখতা পাঞ্জা মারে, মারি শেষ করি দিবো।" বুলে, "না রে বেটা, চিন্তা করিস না, কুন্তা করতো নায়, ওবায় আয়।" বুলে, "ঘরর হিগে কথা মানে না, ঘরর বাঘুনে কথা মানে না, জঙ্গলর উগু আল্লায় তাও করি দিছে, অগু দি অখন কাম লইয়া।" বুলে, "ঘরর হিগু তালাক দিলে কো না?" বুলে, "তালাক দিয়া কিতা করতায়? আরেক মানষে চেতানি পাইবো, দুখ পাইবো, আমি আমার দেখনাইন পাইয়ার পাইয়ার, তাইর মধ্যে একটা আমানত জিনিস একটা আপনার আছে, তাইর মধ্যে দিনদারি আছে, বেফরদামি করে না, অউ গুণে আমি তারে রাখিয়া দিছি তাইর বাড়ি।" যাই হোক, আল্লাহ আল্লাহ করিও, কঠিন জিনিস আল্লায় সহজ করি দিলাইবো। ফাড়র মতো জিনিস আল্লায় তুমারে অউ হালকা করি হারিয়ে দিলাইবো। আল্লার জিকির করিও, এমন মজা পাইবায়, এমন লজ্জত পাইবায়। অউ আমরার লগে সম্পর্কিত মানুষ কুনু কুনু সময় কয়, "হুজুর কিতা করতাম?" হকলতা বাদ দিয়া জানে কয়, "জঙ্গলো যাইতাম গিয়া, হবায় গিয়া আল্লাহ আল্লাহ করতাম।" আমি বাদে সান্ত্বনা দেই, হুনো, নবী আলাইহিস সালাতু ওয়াস সালাম পরিবার লইয়া চলছইন, নয়জন বিবি লইয়া চলছইন, উম্মতর মাঝখানো রইছইন, উম্মত লইয়া চলছইন, সংসার ছাড়িয়া গেছইন না, সংসার লইয়া চলছইন। গতিকে অউ সংসারর মধ্যে থাকি থাকিয়া আল্লাহ আল্লাহ করো, জলদি আল্লাহ পাইবায়। হকলতা গাটিয়া গিয়া আল্লাহ আল্লাহ করো, তখন গিয়া তুমি কামিয়াব অইয়া থাকবায়। দেখো, আল্লাহ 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 কতখান অয়, বুজুর্গ অকলে করছইন, বায়েজিদ বুস্তামি, বায়েজিদ বুস্তামি অলা আল্লাহ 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 করতা। রাত্রে একদিন লাগছইন তাহাজ্জুদর নামাজর মধ্যে, তাহাজ্জুদর নামাজর মধ্যে লাগার বাদে দেখইন সইজদার জাগাত আরশ আইয়া উপস্থিত অইগেছে। অউ তাইন উঠিয়া কইলা, "ও আরশ, কও চাই আমার আল্লাহ কানো?" আল্লায় তো কইছইন, "ফাস্তাওয়া আলাল আরশ", আল্লাহ তো আরশর মধ্যে আছইন। তে আমার, হে আরশ, আমার আল্লাহ কানো কও চাই। তখন আরশে তানে জবাব দিলো, "ও বায়েজিদ বুস্তামি, আমারে তুমি সওয়াল করো কেনে? কলবুল মুমিনে আরশুল্লাহ, মুমিনর কলব অগু এটা অইলো আরশ। তুমি তুমার কলবর মধ্যে খুজাও না, হনো তো তুমি আল্লাহ পাইবায়।" খুব কান্দিছইন বায়েজিদ বুস্তামি আরশর ই মাত ইখান আপনার হুনিয়া। কানতে কানতে চকুর পানি যাইতে যাইতে রক্ত পর্যন্ত সইজদা জাগার মধ্যে আইছে। আল্লাহ আল্লাহ করতে করতে অতখান অইছে, আরশ সামনে আইছে, আরশ সইজদার জাগাত আই গেছে, আরশে দেখা দিলাইছে। আল্লাহ আল্লাহ করতে এক বেটি, এক মেয়ে, বাবা মারা যাইতরা, আর অউ সময় বাবারে সান্ত্বনা দিলা, "আব্বা, চিন্তা করিও না, তুমি তো জিন্দেগিত আল্লার জিকির করছো, ইবাদত বন্দেগি করছো, তুমারে তো আল্লায় বেহেশত দিবা।" তাইন উঠিয়া কইলা, "ও আল্লাহ, বেহেশত দি কিতা করতায়? বেহেশত তো আমার চকুর সামনে আইজ 30 বছর থাকি ঘুরাফিরা করের, আমি বেহেশতর বায় ফিরিয়াও চাইয়ার না। তে আব্বা, তুমি কিতা চাও?" বুলে, "এখন আমি চাই, আমার আল্লাহ চাই। আমি আল্লাহ কিলা পাওয়া যায়? আমি আল্লারে তুকাইয়ার, আল্লাহ কিলা পাওয়া যায়, হউ বাজুত যাইয়ার, বেহেশত আছে আছে, কত বছর থাকি ঘুরের, আমি ফিরিয়াও তো আমি চাইয়ার না। বেহেশত দি আমি কিতা করতাম? আমার কাম অইয়া থাকলে আমি আল্লাহ পাইতাম।" তারা আল্লাহ আল্লাহ করতে করতে বেহেশত দুনিয়ার সামনে আইছে, চকুর সামনে আইছে, ঘুরাফিরা করের। আমরা সুপারি কলার বাগান লইয়া মরি যাই, আর তারা বেহেশতর বাগান পাইয়া আর ওবায় চাইতরা না। তারা চাইতরা কারে? তারা তো চার আল্লারে। আল্লাহ আল্লাহ করো, দেখবায়। অউ শিবলি, নিজাবাদ অইছে, শিবলি আবু আব্দুল্লাহ উন্দুলুসি যাইন, এন শাগরিদ তাইন আছলা, মুরিদ আছলা, মজাদ আছলা, অলা আল্লাহ আল্লাহ করছইন, মানষে পাগল কইতা তানে, মানষে তানে পাগল কইতা। হাদিসো আছে, "আকসিরু যিকরাল্লাহি হাত্তা ইয়াকুলু মজনুনুন।" আল্লার জিকির বেশ করি করো, আল্লার জিকির বেশ করি করো, মানষে যাতে তুমার তানরে পাগল কয়। আমরা কয়দিন আগে ওবায়দি দেখছি, অউ মামু ফির আছলা, ওবায়দি আইতা আল্লাহ, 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 হায় আল্লাহ কইয়া উঠিতা। কাটলিছড়া মসজিদো গেলা, মসজিদ তনে বারইলা। কাটলিছড়া ইন্দু বিন্দু সারা মানষে বোতল লইয়া খরো অইয়া শুরু করলা দৌড়। আর তাইন তান আল্লাহ, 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 আল্লাহ কইতরা। জজবি হালত আছলো, আমরার বায়দি আইছলা, আমরা নিজে দেখছি। জজবি হালত আছলো, আল্লাহ আল্লাহ করতে করতে সময়, আল্লাহ, হায় আল্লাহ, ঘুমর মধ্যে কইয়া উঠিতা কুনু কুনু সময়। আমরা দুনিয়ার মানুষ তো হজরতে শিবলি অলা আল্লাহ আল্লাহ করতা, কুনুবা আটিয়া যাইতা, মানষে পাগল কইতা, পাত্থর দি ইট্টা মারি দিতা, বাঁশর টুকরা দি ইট্টা মারি দিতা, দলা দি ইট্টা মারি দিতা। আর ওদিন একজন মানষে অলা পাত্থর দি ইট্টা মারছে, শরীলো গিয়া পড়ছে, শরীল জখম অইগেছে, রক্ত মাটিত পড়া শুরু অইছে। আর খাদিমরে কইলা, "ওবা, শরীল থাকি তো রক্ত পড়ের বা, মানষে তো ইট্টা মারি দিলা, রক্ত ওটা মুছো চাই।" খাদিমে রক্ত মুছার মধ্যে গিয়া দেখইন কিতা, মাটির মধ্যে যেনো রক্তর কাতরা পড়ছে, অনো আল্লার শব্দ বনি গেছে। আরেক জাগাত দেখইন হনো রক্ত পড়ছে, অনো আল্লার শব্দ বনি গেছে, হনো রক্ত পড়ছে, হনো দেখইন আল্লার শব্দ বনি গেছে। অউ খাদিমে কইলা, "হজরত, ইতা রক্ত কিতা মুছিতাম? রক্তর কাতরা যেনো পড়ছে, আল্লার শব্দ বনি রইছে। হিনো দেখলাম আল্লার শব্দ বনি রইছে, ইতা কিতা মুছিতাম আমি?" কইলা, "ও ভাই, হুনো, মুছো, শিবলির মনর মধ্যে আল্লার মহব্বত ছাড়া আর কুনতা রইছে অইছে না। শিবলির অন্তরর মধ্যে আল্লার মহব্বত ছাড়া অইন্য কুনু জিনিস নাই, ইতা তো অলা কাতরা বনবো। আইজ তারার শরীলর রক্ত যেটা মাটিত পড়ার লগে আল্লার শব্দ বনি গেছে।" জুলফিকার সাবে কিতাবর মধ্যে লেখছইন, মেস্তইর বেটা আল্লাহ আল্লাহ কইলে মানুষ বউত উড়ি যাইতো পারে। ইট গাঁথনি দিছইন ওয়ালর মধ্যে, ইট গাঁথনি যে সময় দিলা, দেওয়ার বাদে হজরতে আইয়া কইলা, "হলো হজরত, আমি ওয়ালর গাঁথনি দেই, ইট দিয়া দেইয়ার, আর ইটর গাঁথনি দিতে সময় ইতা দেখা যায় সারা ইট ইতা আল্লার শব্দ বনি রইছে, আল্লার শব্দ বনি রইছে, অলা তিন ডান্ডা আল্লাহ, আল্লার শব্দ বনি রইছে, ইতা কিতা দেখিয়ার?" তাইন কইলা, "তুমি অউ ইট গাঁথনি দিতে আল্লার জিকির করো নি না কিতা?" বুলে, "হজরত, ই সময় তো আমি ইসমে জাতর জিকির করি, আল্লাহ, আল্লাহ, আল্লাহ করি।" বুলে, "ও বেটা, আল্লাহ, আল্লাহ করো, হাতে কাম কররায়, জবানে জফরায়, অগুর আসর ইটো গিয়া পড়ছে, আল্লার শব্দ বনিয়া গেছে।" মানষে আল্লাহ আল্লাহ করতে করতে কামর মধ্যে দেখা যার, কর্মর মধ্যে দেখা যার কিতা আল্লার শব্দ বনি রইছে, অলা আল্লারে সামনে রাখিয়া অলা চলছইন। আমরা দুনিয়ারে লইয়া চলিয়ার, আল্লার জিকির করিও, দুনিয়ার মাত বেশি মাতিও না, দিল শক্ত অই যায়। لا تكثروا الكلام بغير ذكر الله، فإن كثرة الكلام قسوة للقلب। বেশি মাতিও না আল্লার জিকির ছাড়া, বেশ করি আল্লার জিকির ছাড়া বেশি মাত মাতো, অন্তর শক্ত অই যায়, দিল শক্ত অই যায়। আল্লার জিকির করলে দিল নরম থাকে। যত শক্ত মাটি অউক, আটালিয়া যত শক্ত দলা অউক না কেন, পানিত ভিজাই তুললে অগু নরম অই যায়। মানুষ দিল যত শক্ত অউক না কেন, আল্লাহ আল্লাহ করলে দিল ইগু নরম অই যায়। পাত্থরর মধ্যে যুদি উপরে তনে পানির কাতরা কাতরা অইয়া যুদি পড়ে, তেও পাত্থর অগু কানা অই যায়। মানষে আল্লাহ আল্লাহ করলে মানষর কলব অগু আল্লার নূরে গাত অই যায়, কলবর মধ্যে নূর আয়। বেশ করি আল্লার জিকির করবায়, তসবিহ আদায় করবায়, ছয় তসবিহ অলা আদায় করবা। বাঁশকান্দির হজরতে অলা আল্লাহ আল্লার জিকির করছইন, ইউপিত বেমার অইছলা, হাকিম যে, তাইন গেলা, "আমি তো বেমার অই গেছি।" গিয়া কইলা, "हाकिम जी, ज़रा देखिए, मेरा बदन में क्या मरज़ हो गया, रोग हो गया, ज़रा देखिए।" হি দেশর কবিরাজ যেতা আতর রগো অলা টিপা মারি ধরে তারা রোগ কইলিতা। বেটা আতর রগো টিপা মারি আর কইলো, "मौलाना अहमद अली, आपके बदन में कोई मरज़ नहीं है, बीमार नहीं है। आपके बदन से अल्लाह का नाम आ रहा है, अल्लाह का जिक्र आ रहा है, ऊपर वाला का नाम आ रहा है, बदन में कुछ बीमारी नहीं है।" অলা আল্লাহ আল্লাহ করছইন বাঁশকান্দি হজরতে, আমরা বুড়োকে দেখছি, ঠুটে খালি অউলা লড়িতো অনবরত, অনবরত। আমরারে পাইলেও কুদাম মারতা, "ভাই, আল্লাহ আল্লাহ কররায় নি?" আমি একবার ছোড়ো উবাত যে কুদাম আমারে দিছলা, "অনো উবাই রইছো, আল্লাহ আল্লাহ কররায় নি, আল্লার জিকির কররায় নি?" ঘরো নিয়া হারাইয়া দুয়ার মারিয়া হারিয়া কইলো, "অনো বই আল্লার জিকির করো, অনো বই আল্লার জিকির করো।" এখন চকুর পানি ছুটে, আহমদ আলী সাব নাই। বেজান কইছইন, কুদাইছইন, কুনু ছেলি দিবার লাইছইন। কইছইন, "আল্লাহ আল্লাহ করো, আল্লার জিকির করো।" হি সময় পাতলা মন বয়স আছলো, ইটার মধ্যে গুরুত্ব দিছে না, বাদে গিয়া বুঝ পাইলাম। জিনিস আরার বাদে তার কদর বুঝা যায়। এখন ইলা মানুষ পাওয়া যায় না যে আল্লাহ আল্লাহ করো, আল্লার জিকির করো, ই কনেওয়ালা মানুষর গুতুকাই ইয়ারি পাওয়া যায় না। সব যাইতে যাইতে শেষ। অউ থুড়া কদিন আগে শেখ আলাউদ্দিন আহমদ আমরার হুজুর, তাইন ইন্তেকাল অই গেছইন গিয়া। যে আল্লার বন্দা তাহাজ্জুদর নামাজ পড়িতে সময় আমরা নিজে দেখছি, কত আল্লাহ আল্লাহ করছইন, আইলাকান্দির মানষে আন্তাজও পাইছইন না। ইতা এক এক হীরা জওহর মণিমুক্তা, ইতা মাটির নিচে গেছইন, দুনিয়া আউল অই গেছইন, কিন্তু আমরা তারার কদর বুঝছি না। তাহাজ্জুদর নামাজ পড়তা, শরীলর জিকিরর জজবা একেবারে শূন্য অলা উঠি যাইতা, উঠি উঠি একে হন্ত অলা কলে কলে আবার লামতা, অলা আইতা আস্তা শরীলে জিকির করছে, রক্ত মাংসে আল্লার জিকির করছে, অলা অবস্থা ইতা মানষর অইছে। তারা স্টেথোস্কোপ লাগাইলে তারার বদন থাকি আল্লাহ আল্লাহ শব্দর আওয়াজ আইছে, জিকিরর আওয়াজ আইছে, তসবিহতর আওয়াজ আইছে। আমরার বদনর মধ্যে স্টেথোস্কোপ লাগাইলে মালর মহব্বত, টেকার মহব্বত, অতা অতা আই যায়। আল্লাহ বেশ করি আল্লার জিকির, আমরারে আল্লার জিকির করার তৌফিক আল্লায় দিতা। وآخر دعوانا الحمد لله رب العالمين. صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على محمد وعلى آله وأصحابه وسلم. صلى الله على محمد وعلى آله وأصحابه وسلم. اللهم آمين. اللهم اغفر لنا ولوالدينا ولمشايخنا ولأستاذنا ولأحبابنا ولمن له حق علينا ولجميع الأمة محمد صلى الله عليه وسلم. اللهم اغفر لنا وللمؤمنين والمؤمنات. আল্লাহ, আমরা বড় গুনাহগার, আমরা জিন্দেগির মধ্যে খাতা কসিরত গুনাহ, নাফরমানি বউততা করছি। আল্লাহ, আমরারে মাফ করি দেও। আল্লাহ, মাফ করি দেও। আল্লাহ, জিন্দেগির খাতা কসিরত গুনাহ, নাফরমানি খানাইতা মাফ করি দেও। গুনাহ করতে করতে আল্লাহ, কলব ইতা কালা সিয়া অই গেছে গিয়া, দিলর মধ্যে জঙ্গার লাগি গেছে, দিল ইতা পাথরর মতো অই গেছে। ইয়া আল্লাহ, আল্লাহ, আমাদের গুনারে মাফ খান্তা করিয়া দেও। আল্লাহ, জিন্দেগির গুনাহ তনে পাক সাফ করি দেও। আল্লাহ, জিন্দেগির গুনাহ তনে আমাদের পাক আর সাফ খান্তা করিলাও হে আল্লাহ। আল্লাহ, আমরার গুনার কারণে নারাজ অইও না, গুসা অইও না, বেজার অইও না, মাফ করিয়া দেও হে আল্লাহ। আল্লাহ, আমাদের মাফ খান্তা করি দেও, আমাদের সবর উপরে তুমি রাজি আর খুশ অই যাও হে আল্লাহ। আল্লাহ, আমরার অন্তর থাকি আল্লাহ দুনিয়ার মহব্বত, মালর মহব্বত, দৌলতর মহব্বত হরাইয়া তুমার আর তুমার হবিবর মহব্বত দি আমাদের দিলরে তুমি আল্লাহ ভরিয়া দেও হে আল্লাহ। আল্লাহ, আমাদের নবী দেখনেওয়ালা চউখ বানাই দেও, আমাদের দিলগুতা আল্লাহ তুমি পাক জাতরে দেখনেওয়ালা বানাইয়া দেও। আল্লাহ, আমাদের দিলগুতারে নূরর আয়না বানাইয়া দেও, যে নূরে তুমারে দেখি আর তুমার হবিবরে দেখি। আল্লাহ, তুমার এশকর মারিফতর নূর দি আমাদের দিলরে আর সিনারে তুমি আল্লাহ আবাদ করিয়া দেও হে আল্লাহ। আল্লাহ, আমাদের বাইচ্চাইন কাইচ্চাইন যেতা আছইন তারে দিনদার বানাইয়া দেও, নামাজি বানাইয়া দেও হে আল্লাহ, পরহেজগার বানাই দেও, মুত্তাকি বানাইয়া দেও। আল্লাহ, আমাদের বাইচ্চাইন কুন্তারে আল্লাহ জমানার বড় বড় আলিম অকল বানাইয়া দেও, উলামায়ে হক্কানি রব্বানি বানাইয়া দেও, শেখুল হাদিস, মুহাদ্দিসিন, আবদাল উলি কুতুব অকল বানাই দেও। আল্লাহ, আমাদের যেতা বাইচ্চাইন্তে আল্লাহ জেনারেল লাইনে স্কুল কলেজে পড়িতা, ইতারে বড় বড় উচ্চ উচ্চ শিক্ষিত বানাইয়া দেও হে আল্লাহ। আল্লাহ, বড় বড় উচ্চ উচ্চ শিক্ষিত দিনদার নামাজি বানাইয়া দেও হে আল্লাহ। আমাদের আওলাদরে বেনামাজি বানাইও না হে আল্লাহ। আল্লাহ, আমরার মধ্যে অনেক বেমারি আজারি মানুষ আছি, তামাম বেমারি অকলর বেমার আজাররে তুমি শিফা খান্তা করিয়া দেও। অনেকর বাড়ি ঘরে হুরুতা মরুতা আহলো পরিবারর মধ্যে বেমার আজার আছইন, শিফা করি দেও। আল্লাহ, অনেক মানষর পেটর মধ্যে, পিতর মধ্যে পাথর অই রইছে, কিডনির মধ্যে পাথর অইছে, অনেকর আলসার অইছে, ক্যান্সার অই রইছে। আল্লাহ, আমাদের বেমার আজার ফালাইয়া আমাদের পেট পিঠ ইতা তুমি ফাড়াই লুয়াইও না হে আল্লাহ। আল্লাহ, আমরারে অপারেশনর রুগী বানাইও না হে আল্লাহ। আল্লাহ, আমরারে মেডিকেল নার্সিং হসপিটালো নিয়া হুতাইও না হে আল্লাহ। আল্লাহ, আমাদের ulcer, cancer, tumour, paralysis দি আল্লাহ পঙ্গু করিও না হে আল্লাহ। যতদিন ওই হায়াত আছে, স্বাস্থ্য সুস্থ রাখিও, সবল রাখিও হে আল্লাহ। বেমার আজার ফালাইয়া ও দেশ তনে হো দেশো চালান দেওয়াইও না হে আল্লাহ। আল্লাহ, আমাদের সুস্থ সবল রাখিও, দিনর খেদমতর মধ্যে রাখিও, দিনর খেদমতর মধ্যে রাখি রাখি আল্লাহ, তুমার জিকিরর হালতো, নামাজর হালতো, তসবিহতর হালতো, তুমার ইবাদতির হালতো আমাদের মউত খান্তা করিও হে আল্লাহ। ইমানর সাথে আল্লাহ মউত খান করিও, কলিমা গুতা পড়াই পড়াই আমাদের মউত খান করিও। আল্লাহ, তুমারে কইয়া তো এর মউত খান্তা ইমানর উপরে করিও। মউতর সময় খানো লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কইয়া যাতে মরতে পারি হে আল্লাহ, এইভাবে আমাদের রাখিও। গুনার কামো নিয়া নাফরমানিত নিয়া আমরার মউত খান করিও না আল্লাহ। আল্লাহ, আমরারে অ্যাক্সিডেন্ট করি মারিও না, উবাতনে হঠাৎ করি ফালাইয়া আমরারে মারিও না। আল্লাহ, বহুত মানুষর ফুয়াইন বেঙ্গালুরু আছইন, চেন্নাইত আছইন, কর্ণাটক আছইন, হে আল্লাহ, ইতার হেফাজত তুমি রাখিও। ইতারে গাড়ি ঘোড়ার তলে ফালাইয়া মারিও না। গরিবির কারণে দেশে বিদেশে রুজি রোজগারর মধ্যে গেছইন, ইতার রুজি রোজগারর মধ্যে বরকত দেও। আল্লাহ, ইতার কামাইর মধ্যে বরকত দেও। আল্লাহ, আমাদের রিজিকর মধ্যে বরকত দেও, দানা পানির মধ্যে বরকত দেও, তনু তনাইর মধ্যে বরকত দেও। বরকতি জিন্দেগি খান্তা আমরারে আতা ফরমাও হে আল্লাহ। আল্লাহ, আমাদের সবরে দুনিয়া আখিরাতর তামাম বালাই দি মালামাল করি দেও। ও আল্লাহ, অনর মধ্যে অত নওজোয়ান বাইচ্চাইন লইয়া উলামায়ে কেরাম অকল লইয়া হাত খান বাড়াইছি, খালি হাতে ঘুরাই দিস না রে বা আল্লাহ। তুমার জাতর শান ইখান মানে না, বন্দায় হাত উঠাইলে খালি হাতে ঘুরাই দেওয়া হে আল্লাহ। আমাদের সবর উপরে তুমি রাজি অই যাও আর খুশ অই যাও হে আল্লাহ। সবর উপরে রাজি আর খুশ অই যাও। সবরে দুনিয়া আখিরাতর তামাম বালাই দি মালামাল করি দেও। بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين، برحمتك يا أرحم الراحمين.